ជាបន្តទៅនេះសូមស្វាគមន៍រាល់ការតាមដានស្ដាប់របស់វិទ្យុខ្មែរប៉ុស KPR ដែលផ្សាយចេញពីទីក្រុង Long Beach រដ្ឋ California សហរដ្ឋអាមេរិកលោកតាតតានីសូមអញ្ជើញតាមដានស្ដាប់នៅមេត្តាព័ត៌មានប្រចាំថ្ងៃពីទីក្រុងភ្នំពេញរដ្ឋធានីភ្នំពេញនៃប្រទេសកម្ពុជានាងខ្ញុំហេងសេរីនិចរួមជាមួយសហការីសូមគោរពនិងជម្រាបសួរលោកស្រីអ្នកនាងកញ្ញាដែលកំពុងតាមដានស្ដាប់ការផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្ទាំងក្នុងនិងក្រៅប្រទេសជាទីមេត្រីនាងខ្ញុំសូមជូននៅកម្មវិធីផ្សាយសម្រាប់ថ្ងៃពុធ13កើតខែកដិកឆ្នាំរកាណពស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី1ខែវិច្ឆិកាគ្រិស្តសករាជ2017ជាកិច្ចដំបូងសូមអញ្ជើញលោកស្រីអ្នកនាងកញ្ញាតាមដានស្ដាប់នៅមេតិការប្រចាំថ្ងៃរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ដែលរួមមានគណៈប្រតិភូសភាអឺរ៉ុបប្រមានជាថ្មីថាកម្ពុជានឹងបាត់បង់ការអនុគ្រោះពន្ធបើមិនដោះលែងលោកកឹមសុខាទេនោះអត្ថបទចំណេះដឹងទូទៅស្ដីអំពីរឿងគោល7មករាភាគទី6ចាសសម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នាថ្ងៃនេះលោកអ្នកនាងបានស្ដាប់នៅនេតិស្វែងយល់ពីភាសាបាលីខ្មែរជាអលងអ្នកនាងជាទីមេត្រីលំដាប់តទៅនេះនាងខ្ញុំសូមជូននៅព័ត៌មានគណៈប្រតិភូសភាអឺរ៉ុបប្រមានជាថ្មីថាកម្ពុជានឹងបាត់បង់ការអនុគ្រោះពន្ធបើមិនដោះលែងលោកកឹមសុខាទេនោះលោកសុកសានរាយការណ៍ជូននៅព័ត៌មាននេះគណៈប្រតិភូសភាអឺរ៉ុបប្រមានជាថ្មីថាកម្ពុជានឹងបាត់បង់ប្រយោជន៍ផ្នែកជំនួយអភិវឌ្ឍនិងការអនុគ្រោះពន្ធបើពុំមានការដោះលែងលោកកឹមសុខានិងបើកឲ្យមានលំហូរប្រជាធិបតេយ្យឡើងវិញទេនោះក្នុងដំណើរទស្សនកិច្ចរយៈពេល2ថ្ងៃមកប្រទេសកម្ពុជាពីថ្ងៃទី30ដល់ថ្ងៃទី31តុលានេះគណៈប្រតិភូជាន់ខ្ពស់របស់សភាអឺរ៉ុបទទួលបន្ទុកកិច្ចការអាស៊ានចំនួន6រូបបានចូលជួបពិភាក្សាជាមួយប្រមុខរដ្ឋាភិបាលកម្ពុជានិងថ្នាក់ដឹកនាំស្ថាប័នកំពូលមួយចំនួនដោយបានលើកពីបញ្ហាសេដ្ឋកិច្ចការបោះឆ្នោតនិងស្ថានភាពនយោបាយដែលកំពុងតានតឹងខ្លាំងរួមទាំងការចាប់ខ្លួនប្រធានគណៈបក្សសង្គ្រោះជាតិលោកកឹមសុខានេះបើតាមសេចក្តីថ្លែងការណ៍ចេញផ្សាយកាលពីថ្ងៃអង្គារទី31តុលាម្សិលមិញបើតាមសេចក្តីថ្លែងការណ៍គណៈប្រតិភូសភាអឺរ៉ុបស្នើឲ្យដោះលែងលោកកឹមសុខាជាបន្ទាន់និងបញ្ឈប់រាល់ការប៉ុនប៉ងរំលាយគណៈបក្សសង្គ្រោះជាតិនៅមុនការបោះឆ្នោតឆ្នាំក្រោយបន្ថែមពីនេះតំណាងសហភាពអឺរ៉ុបក៏ស្នើរដ្ឋាភិបាលកម្ពុជាអនុញ្ញាតឲ្យក្រុមអង្គការសង្គមស៊ីវិលធ្វើសកម្មភាពដោយសេរីនិងបើកចំហដើម្បីធានាការបោះឆ្នោតនៅឆ្នាំក្រោយមានសេរីត្រឹមត្រូវនឹងអាចទទួលយកបានក្នុងសេចក្តីថ្លែងការណ៍ដដែលនេះប្រធានគណៈកម្មាធិការកិច្ចការសេដ្ឋកិច្ចនិងរូបិយវត្ថុរបស់សភាអឺរ៉ុបជំរុញរដ្ឋាភិបាលបើកចំហឲ្យមានការប្រកួតប្រជែងដែលមានតម្លាភាពនិងថាបញ្ហាសិទ្ធិមនុស្សអាចនឹងធ្វើឲ្យប៉ះពាល់ដល់កម្មវិធីជំនួយអភិវឌ្ឍនិងការអនុគ្រោះពន្ធជាមួយសហភាពអឺរ៉ុបបើតាមបណ្ដាញសង្គម Twitter សមាជិកព្រឹទ្ធសភាអាមេរិកដ៏មានឥទ្ធិពលលោក Ted Cruz បានបញ្ជាក់ជាថ្មីដែរថាលោកនឹងជំរុញឲ្យមានការដាក់ទណ្ឌកម្មប្រឆាំងមន្ត្រីជាន់ខ្ពស់កម្ពុជាដែលជាប់ពាក់ព័ន្ធទៅនឹងបញ្ហារំលោភសិទ្ធិមនុស្សបើសិនជាគ្មានការដោះលែងលោកកឹមសុខានៅត្រឹមថ្ងៃទី9វិច្ឆិកាទេនោះប៉ុន្តែក្នុងសេចក្តីថ្លែងការណ៍របស់ខ្លួនរដ្ឋមន្ត្រីការបរទេសកម្ពុជាលោកប្រាក់សុខុនបកស្រាយថាចំណាត់ការថ្មីថ្មីរបស់រដ្ឋាភិបាលគឺជាការអនុវត្តច្បាប់ការពារអធិបតេយ្យភាពរបស់កម្ពុជាប្រឆាំងនឹងការជ្រៀតជ្រែកកិច្ចការផ្ទៃក្នុងនិងទប់ស្កាត់ចលនាផ្ដួលរំលំរដ្ឋាភិបាលស្របច្បាប់ទោះជាយ៉ាងណាអ្នកវិភាគបញ្ហានយោបាយលោកឡៅម៉ុងហៃធ្លាប់បានឲ្យដឹងដែរថាកដាក់សម្ពាធឬសេចក្តីថ្លែងការណ៍នានាពីអន្តរជាតិមិនមែនជាការជ្រៀតជ្រែកកិច្ចការផ្ទៃក្នុងកម្ពុជាទេលោកថាកម្ពុជាបានចុះហត្ថលេខា
ចូលប្រជុំកតាបកិច្ចនៃការគោរពសិទ្ធិមនុស្សក្នុងកតិកាសញ្ញានិងសន្ធិសញ្ញាអន្តរជាតិបើស្ថានភាពនយោបាយនៅតែឡើងកម្ដៅបែបនេះលោកថាច្បាស់ជាមានសម្ពាធឬការដាក់ទណ្ឌកម្មពីអន្តរជាតិជាមិនខានខ្ញុំសុកសានវុទ្ធុខ្មែរប៉ុស្តិ៍ KPO រីកាពីភ្នំពេញស្ដាប់វិទ្យុខ្មែរប៉ុស្តិ៍ លោកអ្នកនឹងដឹងពីព្រឹត្តិការណ៍ថ្មីៗស្ដីពីទស្សនៈយុវជនសង្គមនិងនយោបាយនៅកម្ពុជា ចាស់ព័ត៌មានដែលរៀបរៀងដល់នាងខ្ញុំនាពេលនេះសូមចាប់តែត្រឹមប៉ុណ្ណេះ ចាលំដាប់តទៅនេះនាងខ្ញុំសូមជូននៅអត្ថបទចំណេះដឹងទូទៅស្ដីអំពីឬក៏ប្រាំពីរមករាភាគទី6ពីឬក៏នៃរបបប្រល័យពូជសាសន៍ខ្មែររហូតមកដល់ពេលនេះប្រជាពលរដ្ឋខ្មែរភាគច្រើននៅតែមានចម្ងល់និងមិនបានដឹងច្បាស់អំពីមូលហេតុនៃការស្លាប់ពលរដ្ឋខ្មែរប្រមាណជាង 1.7%នៅវងវែងជាមួយការបំផន់របស់កុម្មុយនីយួននិងការប្រើកលល្បិចឃោសនារំលឹកតែសម័យពលពតដើម្បីឲ្យខ្មែរចងកំហឹងនឹងខ្មែរគ្នាឯងបែកបាក់សាមគ្គីហើយដឹងគុណយួនថ្ងៃ7មករាឆ្នាំ1949ថាជាអ្នកល្អមកជួយសង្គ្រោះខ្មែរជាដើមតែពួកនេះមិនបានលាតត្រដាងអំពីប្រវត្តិសាស្ត្រពិតប្រកបរបស់ខ្មែរតាំងពីសម័យសង្គមរាជនិយមសាធារណរដ្ឋខ្មែរ ចាប់ពីទសវត្សឆ្នាំ60រហូតដល់បច្ចុប្បន្នដើម្បីឲ្យខ្មែរបានដឹងនោះទេព្រោះថាបើនិយាយការពិតនៅក្នុងប្រវត្តិសាស្ត្រវាប៉ះពាល់អ្នកមានអំណាចសព្វថ្ងៃនិងនយោបាយឈ្លានពានរបស់យួនកុម្មុយនីចាប់ពីពេលនេះតទៅខ្មែរឈប់វង្វេងទៀតហើយកាលពីពេលដែលពួកយួនកុម្មុយនីឈ្លានពានដណ្ដើមជ័យជំនះលើខ្មែរទាំងស្រុងនៅថ្ងៃទី15ខែមេសាឆ្នាំ1975ពួកវាបានបំផ្លាញគម្ពីរក្បួនខ្នាតនិងសម្លាប់ខ្មែរអ្នកចេះចោលអស់ ដើម្បីផ្តាច់គ្រឹះគោលខ្មែរមិនឲ្យដឹងអំពីព្រឹត្តិការណ៍និងប្រវត្តិសាស្ត្រកើតឡើងចន្លោះពេលនោះពួកយួនកុម្មុយនីជាអ្នករៀបចំផែនការឲ្យខ្មែរធ្លាក់ក្នុងរបបប្រល័យពូជសាសន៍នេះដោយយួនបានយកលទ្ធិកុម្មុយនីជាមធ្យោបាយមកសាបព្រោះបណ្តុះបណ្តាលលើខ្មែរគួបផ្សំជាមួយមេដឹកនាំខ្មែរ ដែលលោកលន់អំណាចលងជឿការបោកប្រាស់ចិននឹងយួនធ្វើឲ្យខ្មែរកើតកលយុបក្រឡាប់ចាក់ធ្លាក់ចុះកាប់សម្លាប់គ្នាកលបិចខ្ចីកម្លាំងខ្មែរតាមការប្រើមនោគមនេះហើយធ្វើឲ្យប្រជាពលរដ្ឋខ្មែរធ្វើឲ្យប្រជាពលរដ្ឋខ្មែរយើងនៅតែយល់ច្រឡំថាខ្មែរសម្លាប់ខ្មែររហូតមកដល់សព្វថ្ងៃយួនកុម្មុយនីកែប្រែនយោបាយបន្តិចម្ដងតាមរយៈការប្រើលោកហ៊ុនសែនជាកូនអុកបន្តត្រួតត្រាខ្មែរដោយមិនចេញមុខ ពេលដែលខ្មែរធ្លាក់ចុះខ្សោយដល់កម្រិតសូន្យគ្មានគម្ពីរឯកសារស្លាប់អ្នកចេះដឹងអស់ហើយយួនងាកមកត្រួតត្រាខ្មែរកែប្រែប្រវត្តិសាស្ត្រដើម្បីលេបយកទឹកដីខ្មែរនិងដណ្ដើមផលប្រយោជន៍ពីខ្មែរដោយសពថ្ងៃនេះដូចនេះអ្នកដែលសម្លាប់ខ្មែរគឺយួនកុម្មុយនីឬកុម្មុយនីឥណ្ឌូចិនដែលយកលទ្ធិកុម្មុយនីជាមធ្យោបាយបំពាក់បំពន់ខ្មែរឲ្យសម្លាប់ខ្មែរនិងមេដឹកនាំខ្មែរមួយចំនួនដែលលងក្នុងអំណាចគ្រីកបា
ែនការសហព័ន្ធអនុចិនដើម្បីរំលឹកជាតិខ្មែរឲ្យធ្លាក់ខ្សោយងាយស្រួលគេគ្រប់គ្រងត្រួតត្រាឯកសារត្រូវគេបំផ្លាញចោលបញ្ញវន្តត្រូវគេសម្លាប់ចំណែកឯប្រវត្តិសាស្ត្រខ្មែរក្រោយមកទៀតត្រូវបានគេលាក់បាំងកែប្រែបំបត្តិក្នុងគោលបំណងចំណេញនយោបាយជាពិសេសគឺឯកសារប្រវត្តិសាស្ត្រនយោបាយពាក់ព័ន្ធទៅនឹងមេដឹកនាំកុម្មុយនីស្តផ្ដាច់ការនាពេលបច្ចុប្បន្នហេតុដូច្នេះហើយឬគោលនៃរបបប្រល័យពូជសាសន៍ខ្មែរគឺជាផែនការរបស់យួនកុម្មុយនីស្តដែលយកលទ្ធិកុម្មុយនីស្តជាមធ្យោបាយពង្រួមមេដឹកនាំខ្មែរដែលមានសម្ដេចសីហនុពលពតនិងហ៊ុនសែនឲ្យដើរតាមមនោគមកុម្មុយនីស្តដែលគោលបំណងចុងក្រោយគឺដើម្បីលើកទឹកដីខ្មែរដាក់ជាចំណុះយួនតាមផែនការសហព័ន្ធឥណ្ឌូចិនរបស់យួនហាណូយ
ហេតុអ្វីបានជាខ្មែរធ្លាក់ក្នុងរបបប្រល័យពូជសាសន៍ដោយបានរៀបរាប់ខាងលើមហាយថាកុម្មុយនីស្តខ្មែរមានដើមកំណើតមកពីបកកុម្មុយនីឥណ្ឌូចិនដែលជាសាខារបស់បកកុម្មុយនីអន្តរជាតិបង្កើតឡើងដោយយួនហូជីមីងនៅទីក្រុងហុងកុងថ្ងៃទី3ខែកុម្ភៈឆ្នាំ1964 បកកុម្មុយនីឥណ្ឌូចិននេះមានការគាំទ្រផ្តល់ហិរញ្ញវត្ថុពីកុម្មុយនីអន្តរជាតិ បកកុម្មុយនីឥណ្ឌូចិនបានបង្កើតសាខារបស់ខ្លួននៅប្រទេសខ្មែរនិងនៅប្រទេសឡាវគឺបកកុម្មុយនីខ្មែរនិងបកកុម្មុយនីឡាវព្រមទាំងសាខានៅប្រទេសមួយចំនួនដូចជាថៃម៉ាឡេស៊ីសិង្ហបុរីជាដើមការដែលខ្មែរស្លាប់ទាំងខ្មែរក្រោមនិងខ្មែរកន្លងមកវាជាផែនការដ៏ខ្មៅកខ្វក់របស់យួនហាណូយរបស់យួនកុម្មុយនីក្នុងការរំលាយពូជសាសន៍ខ្មែរដើម្បីបំពេញមហិច្ឆតារបស់ខ្លួនក្នុងការលេបទឹកដីរបស់ប្រទេសជិតខាងនៅតំបន់ ឥណ្ឌូចិនតែប៉ុណ្ណោះពួកគេបានប្រើវិធីបំផនលាក់បាំងខ្មែរកែប្រឡាយប្រវត្តិសាស្ត្រខ្មែរទៅជាប្រវត្តិសាស្ត្រឥណ្ឌូចិនឲ្យកូនខ្មែររៀនធ្វើតាមក្រមបទយោបាយគៀបសង្កត់ខ្មែរមិនឲ្យមានសិទ្ធិសេរីភាពមិនឲ្យខ្មែរដឹងពីនយោបាយនិយាយពីរឿងប្រទេសជាតិដោយចោទប្រកាន់តាមវិធីផ្សេងៗចំពោះអ្នកដែលនិយាយការពិតឬប្រឆាំង ធ្វើឲ្យខ្មែរខ្លាចមិនឲ្យខ្មែរនិយាយអំពីរឿងនយោបាយនិងប្រវត្តិសាស្ត្ររបស់ខ្លួនដោយមានការគំរាមកំហែងចាប់និងសម្លាប់តាមការប្រើវិធីគ្រប់បែបយ៉ាងបកកុម្មុយនីស្តខ្មែរដឹកនាំដោយយួនបានឡំខ្លួនធ្វើជាខ្មែរឈ្មោះសឺនងុកមិញឬអាចារ្យមាននិងទូសាមុតសលុតសដែលជាសាខារបស់បកកុម្មុយនីស្តឥណ្ឌូចិន យួនកុម្មុយនីបានចូលមកធ្វើចលនានយោបាយជាសម្ងាត់នៅក្នុងទឹកដីខ្មែរនៅតំបន់ចំការកៅស៊ូខេត្តកំពង់ចាមនៅសំឡូតនិងកំពតចាប់តាំងពីឆ្នាំ1964យួនបានឃោសនាឲ្យខ្មែរនឹងឡាវចូលរួបរួមជាមួយគេដើម្បីដេញអាណានិគមបារាំងចេញពីទឹកដីតែនៅក្រោយខ្នងនយោបាយនេះយួនបានរៀបផែនការត្រួតត្រាឥណ្ឌូចិនជំនួសបារាំងវិញព្រោះយួនមានចិត្តនិងសូវៀតជាអ្នកជួយពីក្រោយខ្នង នៅឆ្នាំ1964បារាំងបានចុះហត្ថលេខានៅទីក្រុងសេណេវប្រគល់ឯករាជ្យមកឲ្យឥណ្ឌូចិនពេលដែលយួនបានធ្វើសង្គ្រាមឈ្នះបារាំងនៅឌៀនបៀនភូក្រោយពីយួនទទួលបានឯករាជ្យពីបារាំងហើយតាមសន្ធិសញ្ញាទីក្រុងសេណេវបានតម្រូវឲ្យកងទ័ពយួនឬយៀមិញដកចេញពីប្រទេសខ្មែរនិងឡាវទាំងអស់ពេលនោះយួនបានដកចេញពីប្រទេសខ្មែរដោយយួនបានចាប់កូនខ្មែរតូចៗទៅជាមួយផងដើម្បីយកទៅបណ្ដុះបណ្ដាលនៅទីក្រុងហាណូយ ចំណែកឯសាឡុតសដែលទទួលបានអាហារូបករណ៍ទៅសិក្សាប្រទេសបារាំងផ្នែកអគ្គិសនីបានចាប់អារម្មណ៍រឿងនយោបាយហើយបានអានសៀវភៅកុម្មុយនីឬសៀវភៅក្រហមនៅប្រទេសបារាំងដំបូងឡើយសាឡុតសបានដឹកនាំធ្វើការតស៊ូប្រឆាំងនឹងការដឹកនាំរបបសក្តិភូមិរបស់សម្តេចសីហនុតាំងពីគាត់កំពុងសិក្សានៅប្រទេសបារាំងក្រោយមកសម្តេចនរោត្តមសីហនុ បានកាត់ផ្តាច់អាហារូបករណ៍វិញដោយគាត់មិនទាន់ទានចាប់ផងក៏ត្រឡប់មកប្រទេសខ្មែរវិញក្រោយពេលដែលគាត់មកដល់ប្រទេសខ្មែរដោយការមិនពេញចិត្តនឹងរបបសក្តិភូមិដឹកនាំដោយសម្តេចគាត់បានរៀបចំធ្វើនយោបាយបដិវត្តន៍នៅក្នុងប្រទេសខ្មែរហើយផែនការបានបែកដឹងដល់អាជ្ញាធរទើបសម្តេចសីហនុបានប្រកាសដេញចាប់សាឡុតសនិងអ្នកចូលរួមក្នុងកិច្ចការនេះមួយចំនួនទៀតមានចំនួន61នាក់ក្នុងនោះមានសុនសេនដែរ ពេលនោះសាឡុតសបានរត់ចូលព្រៃហើយបានទៅធ្វើជាលេខារបស់ទូសាមុតដែលដឹកនាំដោយសឺនងុកមិញយើងឃើញថាយួនបានជួយខ្មែរក្រហមឲ្យប្រឆាំងនឹងសម្តេចសីហនុតែពីក្រោយខ្នងម្ខាងទៀតយួនបានសុំឲ្យសីហនុជួយផ្តល់ស្បៀងអាហារនិងទឹកនិងទឹកដីចម្រុះដល់យួនយៀកកងដើម្បីធ្វើសង្គ្រាមជាមួយវៀតណាមខាងត្បូងនិងសហរដ្ឋអាមេរិក ចាអត្តបទចំណេះដឹងទូទៅដែលលោកអ្នកនាងទើបតែបានស្ដាប់នាពេលនេះសូមស្លឹកទៅត្រឹមនេះសិនសូមលោកអ្នកនាងរងចាំតាមដានស្ដាប់នៅថ្ងៃស្អែកជាបន្តទៀតសូមជូននាទីស្វែងយល់ពីភាសាបាលីខ្មែរ ចាសសម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នេះថ្ងៃនេះលោកអ្នកនាងនៅបានស្ដាប់នៅនាទីស្វែងយល់ពីភាសាបាលីខ្មែរចាសសម្រាប់នាទីនេះសួរដេញដោលដល់លោកសុវណ្ណធីទៅកាន់លោកចាកៀងដូច្នេះសូមអស់លោកអ្នកនាងកញ្ញាតាមដានស្ដាប់ដោយតទៅ
ខ្ញុំបាទសវណ្ណរទ្ធីសូមជម្រាបសួរប្រិយមិត្តអ្នកស្ដាប់វិទ្យុខ្មែរប៉ុស្តិ៍ទាំងក្នុងនិងក្រៅប្រទេសទាំងអស់ជាទីគោរពរាប់អានបាទហើយសម្រាប់នាទីស្វែងយល់ពីភាសាបាលីខ្មែរប្រចាំសប្តាហ៍បានវិលមកជួបប្រិយមិត្តសាជាថ្មីម្ដងទៀតហើយបាទហើយវាគ្មិនរបស់យើងគឺលោកចៅកៀងជម្រាបសួរលោកចៅកៀងបាទបាទជម្រាបសួរបាទលោកចៅកៀងនៅពេលនេះមានប្រិយមិត្តជាច្រើនបាន ស្នើសុំឲ្យលោកចៅកៀងជួយបន្តបញ្យលចំពោះពាក្យថាព្រះមេត្រីថាតើព្រះមេត្រីនឹងមានតួនាទីមានដំណើរដើមតងយ៉ាងណានោះបន្តទៀតបាទបាទសូមអរគុណខ្ញុំក៏សូមជម្រាបជូនទៅដល់បងប្អូនខ្មែរទាំងអស់គ្រប់ស្រទាប់ទាំងរាជការទាំងអតីតជាតិទាំងកពស់បាទបាទតោបាទសាដែលជាអ្នកកាន់ព្រះពុទ្ធសាសនា ยังเคยให้การบอกสายบอกยมดูกรรมสูงทามีนการเรียนจิตรานเอาการตัวให้การเงาให้นั่งจังเอาเป็นเจ้าปีเรื่องราวของนั่งก็มีการเรียนจิตรานของได้แต่ยังเคยทามีนบอกโอนยืมมาจำนวนนั่งบางตัวจำทาให้ด้วยบัลลัยได้จำกบุ้งแต่บอกสายมันมีในน้องสิบเพื่อมันมีในน้องกบีแต่กี่อาจเราเคยเตียงตรงแต่มาดองนับใบบาทเรียนโต บาไฮซีปีมีนาคลาทาปลายนั่งเวียเข้าหอมปีปลายแต่บานเตยจำลองเปลี่ยนเบียเมาบาจังเอ่อชมกอสมออกกุนเนี่ยต้องออกนี้บาจะเคยง่ายทาปลายนั่งกาแดนเบียจำลองปีขมายืงเตยนั่งหมกเวียเตยตอนเบียนั่งก็เชื่อมเบียนั่งก็บานปลาปลาเฮียซาปลายแต่บอยืงมันเตยตรำเตยได้ ยินได้ท่ามาชนะเติมมาชนะมาโหดต่อตัวรวบปอนชนะอาต่อสานั่งก็มีการคลายมาจำนวนโดยเจียประพุทธองค์ตัวองค์ในนั้นเบียกได้ในประเทศเตรียมกได้เกี่ยวโซธาเนี่ยโมตัสสะเจ้าก็เบียตัวเปรียอรหัตตัวเปรียสามาสัมปุทธาตาปัจจัยยึงคุยชาบอกสมัยปีโบราณในขมาบานเอาเกียร์ทานั่งเติมสเปนเบียนุกชมปานคือเนี่ยเราอายุตามุย พระองค์ลูกบานเอาเตยโซธาเนี่ยมูเตยเตยเปรียเพียรเวียตู้เปรียอรหัตตู้เปรียสามาสามปุตเตยเตยบาปีเนี่ยมูเตยเตยนั่งยืนบอกปลายตรึงมีในทาปรุนในขนมเอาดอกบอกบาวายชนะมีในทาบันเลยจังไรในขนมขบุญดอกบอกเปียตาบันเลยนั่งคืนหากิปลายบ้าน เอาแต่ยืงโซเทียซาปลายยืงปลายบานจังไตไตนั่งยืงอาเยอมอสมาหนึ่งปีธาสปไตหรือยืงสองไงเมียนในขนมใบตอกยังหายสปไตปรุงปลาปรุงโลกนั่งเยอไตยทอมคือเยอเมียตานั่งยทอมหรือกับใบตานั่งยทอมจังบานเกมเมียนปีธาเนี่ยมูสปไตปรุงเมียนในทาปรุงนั่งบานเยอปุ่มมาได้นั่งเพื่อจะทอม ไอ้จังพระองค์ตรุพระองค์นั่งเกาะโดยเนี่ยได้กาณาพระองค์บานตราดังมองนั่งใส่โซธาเนี่ยมูใส่เสะองค์ปัญญาจะมูเปรียมมนมนนั่งหาพระองค์นั่งโยมเมตตาใบดาจะท่อมแต่ใบเมื่อคือกาพิจารณาบาดักนอมศาสนาระบอบพระองค์เรียงเรียงครูนบานในขนมเราได้เคยทักมาดอยปัจจุบันตูเตียงปฏิยืนเพื่อบนคือทายืนตะดอกการทุกการเตียนเพียมยืนปัตนา ถ้าเอาพอหรือก็ปะเรพอต่างอ้อบาดยังอ่านท่าปะเรพอตั้งแปลมาถ้าเครื่องบอดพุ่งอ้อแต่โกงใจบานโยมเวทไฟกระซองกรุบอังได้ตำแหน่งเอาประพุทธองกรุบอังนั้นท่าสมเอาอีกระโถถึงลายหรือก็หาถึงลายนั่งบานเตยดอมเบียดตาใบดาได้บานบะใบใจทานเตย นั่นคือทางเลยเป็นวอดต่างอ้อวอดมาคนเยี่ยงได้บองโอนไอ้ชมจังไอ้บองโอนเนี่ยล้วนล่างโกเพียตาบะไลยืนแมนเอาจมพองเตยเนี่ยนามันเนี่ยเต้นเนื้อเต็มตีน้องคนตายเวียตีป้อนแปลมรอยแปลภาษาอุ้ยพอเตยเฮ้ยไอ้จังบองโอนใช้แต่ประกันให้ต่อแต่โซนเนี่ยมูตาสะมาดึกชมบานจมเรียบเฮ้ยเนี่ยมูตาสะนั่งยืนโซเตยเวียเจียเตยก่อนใต้ดอกปลายเมาตาสะนั่งปลายทาตะบองเกียรติทรม เจียวัดหกเขียดเจียอาวุธสำหรับสำหรับสัตว์โลกมันทาแต่มนุษย์มันทาแต่ซาเต้ยืนสำหรับบานทั้งอ้อจะยืนโซมจังถือไอ้ไม่ก็ยืนมันโซตายมาเตยเสะนั่งเตยเสะเตยเตยกระปตัยปลายมาทาเกียร์ทอมไม่ต่อเสะนั่งกาเกิดปิจารณะโยกเนี่ยนามันเนี่ยเกียร์ทอมจังเนี่ยมูข้างดำยืนยัวทั้งอ้อเนี่ยให้อะไรจำมือช่องปัญญลนะ
ยืนยืนแอนเตยังไงลูยืนมันจวลโปรปีนั่งเติมเมียนบ่าวชาณาในกรมรังเวลลุกอยู่กับพลานเจ้าคาสมานาในกรมเตยชาลอยยืนแอนทานเนี่ยเรียกยังสังคมทาบองโอนนั่งบานคือเนี่ยเรียกนั่งแปลท้าสตรีมาไอ้ก็ยืนดังไอ้ทานเนี่ยเรียกนั่งสตรีจะยืนดังไอ้เพียตาบาลีโดยเจียกะระโดยหนึ่งกะขะระโดยหนึ่งขะ บ่าเนี่ยเรียกตัวหนึ่งแกจังมีในทาตัวนะขณะยืนใจวิกรบอกแม่ตะไลจังสามสบใบตัวกะขะแกแกงานนั้นแล้วดอกอ่างนั่งตื้อมันยืนบานยัวเลยทาเบียบตุยขณะยืนดะเราในทางมกโดยเนี่ยเรียกตัวหนึ่งเบียบ่าจังนะบ่าจังยืนตัวนะยืนเยอะเนี่ยเรียกเมาตัวหนึ่งเนี่ยเมาจัง บ่าเนี่ยเรียกนั่งเรียนเรียนจังเนี่ยเตยนั่งมันเปล่าเตยเอ้ยจำบาดเจ็บกติจารณาอิจารมาเลยยังงอแค่พื้นตามจำมือปลายขมายยังเรียนขบวนไปก่อนเงยเงยเรียนฉับใจออกมีเนี่ยนาคือจำบาดเจ็บเธอใจเธอเจ้าเรียนจำใจเตยปลายเจรณาจังบ่าวปอนยอมมาด่าเราเนี่ยเรียกตัวหนึ่งเนี่ยจังยังบานเปลี่ยนเนี่ยนั่งทาเกียบปกมาเฮ้ยตัวเนี่ยนั่งตัวหนึ่งใส่จังบ่รอต้องเอาขนมลูกนั่งไงกับหายกับปก การในกรมมาเพียงการกรมมาตอนเรียนตัวนั่งแกหายทางโบราณให้เอาไอ้ตอนเรียนคนไงนาให้เรียนบทมวยแต่ที่หายกับปกให้จังเนี่ยนามันเนี่ยเอาการมาเชียบบาร์ดในขนมลูนั่งแกหายกับปกให้คือเนี่ยนั่งไอ้ไปยืนยืนยังปีกาโกโรโปเชียในขนมกรมครูตาขมายืนนั่งหายไปเนี่ยในลาวไอ้เจ้บองโอรวดเราเวียสายนอกทางตะไคร้ก็ได้ทางสายเรียงปรีเวงกับปงจาม ได้เชียร์ตะไลแต่เมียนไปเชียร์ปูรอดขมายนั่งรวมในจานไปตัวตนบอกกี้มาหายใส่บอกกี้นั่งคือทางหายไปนั่งทำเนี่ยเนี่ยเอ้ยเนี่ยไอ้หมอกตาไปเนี่ยเอ้ยเนี่ยเมาแต่ตัวเตียนนมจุ่มในเนี่ยเอ้ยเนี่ยไอ้ช่วยกิจการทำไมเงาะชมเลือดบุ้ยใจจังเตยจังตัวปูนั่งหายไปทำเนี่ยบ้าเพียซาเนี่ยนั่งคืออะไรจุ่มนัวดอยปอง เนี่ยคลาไปตัวใดเธอกาทมตื้อก็หายเนี่ยคลาหายทาหลุดเปล่าหอยจังตื้อจังมีในทัพพีตายืมมีในขนมนั่งมีในขนมการูนในบ่อยืมบ้าไอ้บ่บองปอนกระทาในการเยาะทอได้จำลองปีนเดียมาเอากับการตื้อจำมันตะทังจำมันตะทาเขาหอยนะบ้าบ่ทาในโตแต่นโมตะสะนั่งโตตื้อคนตายเด็กขมาหลุดตาหลุดยีนอจะโดนจิตตา ลูกจวนลูกแม่เยาว์มาเยาว์มาโฮเตวีปกเกนอกอดกอบานนอมเคลียนังกระนองจัดก่อนนังคาหายหาอุจจาระอ้อนนังใจบรางประเดี๋ยวควาตังอะไรนู้นพุตังมาที่นู้นเจ้าออกมาเจ้าปลายอย่างนอมเนี่ยเตะพุตังประเดี๋ยวพุตังปลายคาคากระหอกกระดาลูกของมุกโอ้พุตพุตนังเทียตาปลายนังกระหอกเต้ปลายถักพุทโธ ไอ้จังยืงแมนจังชนะจังใจไอ้เต้ประทายยืงสลายปลายยืงเรียนได้ยืงยัวละยืงเยาว์เตยปิจารณาตัวปลายยืงอ่านทาพอตั้งบานหาหกจบเมียนในทาพอดเอ็นตาอ่านทาพอดเต้บานทาพอดตั้งนั่งก็ห้อยต่อยืงเซจีสมรายเมาเปียทาพอระพอระพอระนั่งยืงทาพูดพอเวนังอ่ะบานตาตาเอาไอ้พอระไอ้ออกไปพอดบานดิ ตัวเต่านั่งเรียนตัวนึกตีจานาในขนมเพียซาปลายไปยืมมือต่อโบราณในขนมศิลาจะรักกาปีตุ่มใบเลยชนะเตยมาปวนชนะมนุษย์ตะกิดดาเต่านั่งกิเปรบานปียางให้เราหรือก็เต่าเต่าเต่าอู้จังอ่ะยืมมือได้จอมเต่าอู้ยืมหายเต่าอยู่เต่าอู้เต่ายืมมือจอมเรายืมหายเราเต่าอ่ะนั่งเพียซาโบราณนั่งจังแม่นจะใส่เชือกนุยยืมอะไรบานเต้คือในจวบเปียกวนในขนมนั่ง บาลายยืนประตอสักใดมาบุญเนี่ยกลายเป็นเมียนพองโอนจิตรานบานตัวยำอัมปีเรืองแปรเมตรัยนั่งแต่ถ้าตาแปรเมตรัยนั่งพระองค์ลงในหน้าไอ้หน้าเชียงยีกุฏทองยำเตดังบาลายนั่งยำจางยำเรียปราภากาปกาวเนี่ยกุมโนโปดิสานพระองค์บานตราดังเชียประเดียนปุตตะองค์มวยพระองค์พระองค์กับบานปัญญาเอาเมียนแปรเมตรัยนั่งใบพระองค์ จังมันแมนมาบอแปลกายบารายหายเต้คือยืนเดียนตังปีบาพนมมาอีกนอกไอจังปีบาพนมบาพนมนั่งก็ยืนมองแต่ยัวดังได้บาดึกชมาจำเรียมาลองดูจะหายพนมนั่งเพียตาบารายปลายบานเจริญยางนะแมนแปลทับนองเต้แปลทับนองตามปรางนั่งอ่านนั่งอาจจะปูปรางเอ้ยยิ่งเจี๊ยบเจ้า
ยกพลังพลานยืนคลางหน้านั่งปรางแสนั่งบาพนองพนองนั่งเข้าห้อยมันแมนพนองเต้กินในพนองสมัยกินเต้นุ่มนุ่มนั่งเผาต่ออ่านตะแคร์นั่งไอเนี่ยนั่งไอบานดักระอ้อมอ่านตะนุ่มต่อจึงเนื้อดักระอ้อมพนมนั่งเพียตาบลัยมันแมนเปรย์มาดักพนองเต้เปรย์มาถับปูพนมนะรุ่ยกลายมาพนมนั่งเมียนเปียมวยเทียดยังหายพนมนั่งปีมนพนมนั่งเตี้ยพนมนั่งบานมาเปียปูแต่ยืนเนื้อต่อเปียบลัยโตตัวไงเนี่ยหมูปูเทียดนี่ปูปูนั่งเทียเทียนั่งเมียนในตุลุ่มตุลีแต่ยืนอาปิจารณาบานหายเหมือนแมนพนมเต้ปูปูนั่งเมาไปเปียปูปลายถ้าช่วยปลายถ้าเรียกตาดอกยืนด่าสาวเมาบ้าปลายทำบนโลกดอกเทียนั่งยืนคืนหาเทียสานั่งปลายจราหน้าตุกไลนั่งอ้อเทียแทะนั่งปลายถ้ากันไลได้สำรับดอกกันนาละกันไลได้สำรับกาเปียกันนากันไลได้สำรับบังกาอ่อนเมียนสัตว์ลูกลูกบ้ายืนตอกไงยืนยีเปียโบราณนั่งมันยืนยั่วมาโตโดยมายืนหายปูปีดามปูนะรอยมาเตยก่อคลายเตยจีตรปูบามาโตแมนเดียนตาไม่จังอาฉับบานยั่วจังปูปูนั่งเมียนในจังอ่ะบานจังอ่ะอะไรยืนตะบ่าวเตยยืนคืนแทะในบาดลมนั่งเปรียเมตรัยนั่งในสาวใบอ่องแต่เนียงดาวตัวเชียร์ในตีใหญ่คลาบาอะไรสอบไงแต่เนียงเมียนชูไอไม่จับมามันบังป่าจังบาสันเลยยืนยาวเปียเมตรัยนั่งกับปลาในคลองบุตรีมังกรกาบอกโอบานเลือให้อาจารย์เชี่ยมหาโตนั่งกอดกอดบานสมัยท่านจงเชี่ยมหาโตตรงจุดบริบกระไดแต่ดอกกรมจุดนมกระไดเนาะเงียนในท่าตำนางเอามีปลาทงจังเบียนใส่ใบเนี่ยนะบอกโอบานสนาบตอนจงมหาโตตรงจุดบริบกระไดดอกตืออังเมตรัยเนาะเกี่ยงหายประจุมกระไดนู่ยังสอบไงประชุมกระไดนั่งก็ในสอบเตียท่าแปรเนียนจุ่มอะไรคลายมาหายแปรอองจุ่มอองจุ่มนั่งให้ได้เชียแปรเมตรีตีมุ้ยได้ตำนางเอาเด็กนะตำนางเอาประกาวมีกุมโนโปริสัตจับใจขนมเรื่องปีทีเมตรีสำราโกนประโกนใส่เรียนกูกานะฮะใครดอมเมบาทอมเมบาทอมนั่งเชียนะคือเชียมาได้ดอกบ้องเนี่ยเนี่ยโกนใส่เนี่ยจังมาได้ดอกบอเนี่ยโกนใส่นั่งยืนสอบไงหายยิ่งเจ๊บ่ายิ่งเจ๊นั่งคือจิตเปียเปียตาบาลัยเจงก้อนี่ยืนในถากอดนั่งจุ่มนัวมกเอาไปประเดี๋ยวดอกบอก็ยังในครองอังจุ่มนมกระไดนั่งเกี่ยบแต่สัวบาราได้ปลัวบาราหนังเปล่าดูที่นี่ตากานาคางเปล่าหนังเมาสัวใจใจเลยจังตื้อกอดเมียนดังได้กอดดังตาปีเรื่องเราดูคลิปจังหวัดจุ้ยคลิปจังหวัดขนมปีนกัวกาเกียร์เอาเพราะนั่งพื้นจะทำได้ยืนเสียปกนกตัวคลายยืนไปฉับไปโกนตีฉับจุ้ยคางโกนเปล่าเนาะเอาจุ่มนมกระไดคางสำเนียงจุ่มน้องสู้ไอ้เนียงจุ่มนั่งกับบานหาสำเนียงเจจิมาได้ได้มาสู้บ่าไอ้ดอกสำเนียงจอมนั่งมาหาโต้นั่งมาหาโต้นั่งคือเมียนในท่าเกี่ยมเมียนตำเนียตำนองจมูกนั่งสายคางเปล่าไอ้นอมยาวเปียสมใดตำแมงเอาเมียดาใบดาคางโบราณนั่งนั่งให้เด็กมายืนหายมาหาโต้จังอ่ะจังเปียนั่งสอบง่ายยืนเลยบานหายถ้าแปลงเมตรัยนั่งเอายั่วปลัวยืนคลายยืนคลายใจหายประเมียงจอมนั่งจอมจอมนั่งกอดยั่วเลยจอมจอมหมอบเปียรีบจอมรีบจอมนั่งยืนสอบง่ายแต่รีบจอมจอมก็เตะเชี่ยสมบัติแมมบอดกระเตะไอ้มวยทื่อดำใบถ้าประตูสควอลโก้ปลอมนั่งอ่ะเดี๋ยวมนุษย์ทำใจปวดประกอบแม่นอับเมียนใส่หนีอับเมียนใส่หน้ากับนามเต้คือเนยกับล้อบอดสอบนั่งปวดประกอบแม่นดังง่ายแกหายจอมจอมเพียตาขมายืนสอบไงนั่งโยมาปลาละโฮตอตือตือเปียทากรำอ่ะบ้าบองโบนมือเปียกรำมือคืนเกมีนะซอมเมอร์นะขังมกเต้บ้าให้กอจึงเร็วนั่งอ่ะหยิบตัวหนึ่งไอ้ตัวหนึ่งกอจังกอนั่งเมียนบุญยางนะบองโบนปอกอนังเมียนบูนยางจังหายได้กระโจมาบานกาจิตกรมเงียสันตานที่หายถักกอรูปจิตตาบลัยอานักแกะกาบานจิตปฏิจิตปูนนังตาตรือเพื่อไม่คล้าจังทางไตรนี่เกตมรัยเกตมรัยทางตรองนังทางไตรนังไตรเอาเพื่อไอ้คล้า
ตึงเมียนไปคลาจะง่ายบางการเมียนตึงวายคันคลาน้องเมียนคลาชื่อตามตะปมมวยมกเพื่อปีเมียปีประนั่งไปตรอนจีอาการในใจดอกบ้องแปรองจอมนะหรือก็ประเนียงจอมนั่งจะหามหาโตนู่ไอ้ยังต้มซัวมวยจีดติดตามหาตั้งออฟเซนได้โยมหาโตนั่งจะปลอกที่นะบองโอนตรอยจำ อะไรนั่นผมเบียนเบียนได้แบบควายกรองทางควายยืนเชียร์ควายควายเตยโยมหาโปรเบียนเบียนกลายโรงกาคลาโนยังลืมโตทำหาหนังกรองมาโตยี่มาหาโตสมจุ่มเรียบสมใบซองโรงสมไอนาโฮไฮยังตะมือมกุ้งโปรให้ได้ไม่เทิมหาโตยังเกยจังโอ้ยจ่าจ่าให้สมัยนี้ให้เลยการไล่น่าวิจัยติดจังยืดคืนทางสมัยหนึ่งให้เลยประการนั่งบานปองเป็นเนียงจอมนั่งแบบปาตื้ออดตั้งทำหาโตยังเชียร์เป็นเนียงจอมเต้ บาจังอะไรเราเป็นเนียงจุ่มเป็นเนียงจุ่มนั่งจุ่มนมใครเนาะยืนสอบไงหาเมทุ่มเมคุ้มกับบานเนียนในทากอดนั่งเนี่ยตะตัวเยอะสมบัติแม่ตะตัวเยอะการดังลือตะตัวเยอะเรื่องรายสอบไปยาแบบตะตัวหลุมใจจอมแม่แต่บานอ่างนั่งทากโกนปอกยมนั่งเดือดอใจมวยใจปี อ่านบางเรียงชัวกอนังตือหายกับบางสกดมรมเนียโนนงหายเจหายแปรเนียงจุ่มปิดตามบองโอนขณะตั้งคุมสลบสะเตสไรเดดักนอมบองโอนเหยียกล้วนรู้นาซอเปียประกอบในขนมนังทำเมทุ่มเมคุ้มเมตรบไปเนี้ยป้าจังเมียนในลักษณะสลบอับเมียนในนาทมยิงไรเดรู้ไอ้รู้ขนมสมัยโบราณนั่งเก่งเงี้ยขนมกาเพื่อกาเงี้ยเจ้าอ่ะอนุ คือก็รวมโกธาโนมีในทางต่างปีเลียกันนะมันกรุบกรอนเลียกันนะกรุบกรอนนี่ตอนใดจะได้จังดำใบเอาโกงขมายืนนั่งเงยสู้ขนมกาตือปังตือเปอประเดียงจุ่มนั่งดำใบสู้กรุกรอดใส่ดูทีเนี่ยจังเนี่ยหน้าเนี่ยได้เตอปังเปอไม่คงไม่ฟูนั่งคือใส่ยังไงคลายบารอนั่งพูดก็ห่อเตอทางไงกล้วยนั่นไงช่วยพยอมพ้องประเดียงจุ่มไอช่วย ปนียงช่องห้องเอาปกติช่องนั่งใครกรอยเตอร์วีวีบ่ายเขียนทำมันตัวสกอร์ช่องเจียบแก่ดีเจียจีเอยังเตอร์ไอ้คืนไหนไอ้จังยืนสับไงหายปนียงจุ่มปนตาอัดพร้อมดังตาปนียงจุ่มนั่งเลยนาเด้อบ่าจังอะไรช่องส่งจมเรียปนียงจุ่มนั่งสับไงตาจูดตาตัวเธอเมฆคมเมฆเมฆตรอกรอไงนั่งเฮ้ยปนตาปิดตามใส่ดีนะบองโอน บ่าจังขนมพิธีมกุลกาหนังกอดหนังมาดอลมาดอกเตะมองเปลี่ยนจะมาปิดตามกันนาตาเรียกกาเมฆคุมเกมาดอกเตะเกี่ยหายคุมเครื่องไอ้บ้านยืนประตอเตี้ยนี่ยังปีเปลี่ยนเนียงเจมาได้นู่เจกะนู่กับบ้านยีธาเนี่ยยงบ้านจำโกงจำตังปีเกิดมาคืนไปลือเปลี่ยนตัดหมดไงเราดอลโกงเชื่อมาอยู่ดอกบุญฉน้ำหรือก็อยู่ดอกบุญใบฉน้ำ อภัยชนะไม่จังตื้อเป็นอาเรียเปลี่ยนหัวเวงชายนะยูนะไอจังเฮ้ยเนี่ยเวงชายยูนะนั่งบองโอนดังเพียซาปลายอ่านทำไมเจ้อ่านทักเจ้หรือก็เจรักก้าจังไอ้บ้านแกหายเจ้น่ะยูเล่บ้าไอ้นอมเคลียบัวตลอดแต่เราเพียบบ้านนั่งเวงบ้านดังครูนทำตอบไงตั้มปงแต่ปลาปลายดีน้องดาวครูนมันเจ้ดาวครูนอัดเจ้ปลายดีน้องตะเตี้ย บาเจียตอนน้ำมอตอนน้ำมอตื้อไอ้จังไปนี่ตุ่มเนียนตุ่มรอบบอกลวนไอ้เนียนมาตั้งดีบรมราณมาก็อดเนียนเคยในใจตอนของครูนรู้แต่บีมันดังบาแล้วยืนเยี่ยมปีเจนึงตีนแล้วนั่งยองก็บานประกวดโกนใส่ยองนั่งเอาเนี่ยนั่งช่วยจำช่วยไทยตาเยาว์ตัวเธอเชี่ยประกวดนั่งโจเนี่ยไอ ต่อไปเราจะลุกนั่งหัดบานขาดคู่ใจโป้โฮเฮียดังใบอาบานรวนตื้อตึกใบนั่งประตอไปช่อมจังช่อมไฟนะนะมาได้น้องไฟนะยิ่งใจน้องยิ่งใจน้องไฟนะจะง่ายบานช่อมยิ่งตะกะทางดาวนั่งเบียนบุญอย่างบ่าจังยิ่งแปรต่อตีต้ากอมวยนั่งจะหายกอตอบจบนะบานมาต่อกอยืนต่อไปคลุนมารอกบ้า นะมูจิกอไดกอจึงไอจังตื้อเอายิงยัวจังหากาตอบชอบไอมูจีนังกะกะนังยินไอทางไม่บองโอมเพียซากะกะนังบังเตเพียซาปลายเบียนในตรอกกันกับนั่งเรียซาตกมันเอาเบียนเนี่ยมามูจีนังเมาฟือยินมาจ้าบ้าน
កន្លែងហ្នឹងយើងយល់ទេមានន័យថាកូនក្រមុំនោះលុះដល់ពេលរៀបការជាមួយបរិសឈ្មោះកហ្នឹងហើយឬក៏ឈ្មោះខអញ្ចឹងទៅពេលហ្នឹងស្ត្រីនោះត្រូវអត់អាចមានបរិសណាមួយទៀតទៅកាន់ដៃអត់អាចមានបរិសណាមួយទៀតនឹងទៅសួរទៅនាំនិយាយស្បីមិនតំរំជាតិទៅស្នេហាឲ្យបានទៀតទេព្រោះគេប្រកាន់ជាហៅកាក់មានន័យថាខាំងខត់គឺយកមកធ្វើជាសម្បត្តិរបស់ខ្លួនដោយផ្ទាល់បាទអញ្ចឹងនៅក្នុងហ្នឹងព្រះអង្គលោកបានសម្ដែងថាកៈហ្នឹងបាទកៈរៈបាទមានន័យថាគេបានរក្សាទុកជារបស់គេហើយមិនមានពាក្យភាគីខាងផ្សេងទៀតហ្នឹងកៈរៈហ្នឹងផ្ទុយនឹងកៈហ្នឹងមកកាន់មកអីបានទេបើយើងសពថាយើងហៅអកៈរៈអកៈរៈមានន័យថាជារៀងកាយយើងចឹងទៅចឹងពាក្យនឹងនៅប្រើច្រើនណាស់ហើយមិនបានបងប្អូនថាมันមាននៅក្នុងឯកសារតែខ្ញុំមិនយល់សោះបលីខ្មែរទាំងអស់យើងនៅប្រើតាមផ្ទះតាមសំបែងតាមសាលារៀនមួយចំនួនតែគ្រូចាស់ចាស់ហ្នឹងគាត់នៅខាងខ្លះគាត់នៅតែរៀនចឹងបើឲ្យកាក់មួយទៀតបាទឥឡូវយើងបានពីអាចកាក់មួយទៀតកាក់នោះពីដើមគេហៅថាជារបស់ចាយបានគេយកមាសហ្នឹងទៅដំធ្វើឲ្យតប៉ែតទៅមានពុំគេសង្កត់ឲ្យកើតបានជាមូលខ្មែរយើងសពថ្ងៃហៅប្រាក់កាក់ក្រោយមកទៅក៏ទៅជាប្រាក់កាក់បាទបើយើងនិយាយទៅប្រាក់កាក់ហ្នឹងខុសអត់ត្រូវទេតែអានថាប្រាក់កាក់បាទឬក៏ជាវត្ថុមួយតែមានរាងមូលដូចជាប្រាក់កាក់សម្រាប់ឲ្យកូនប្រុសកូនស្រីហ្នឹងយកទៅសម្រាប់ចិញ្ចឹមជីវិតដំបូងដែលខ្លួនមិនទាន់ចេះរកទីមានបានឬក៏ចិញ្ចឹមជីវិតប្តីប្រពន្ធថ្មីថ្មោងអញ្ចឹងមាតាបិតាហ្នឹងក៏ត្រូវតាមផ្ដល់កាក់ហ្នឹងកាក់ហ្នឹងហើយជាតម្លៃថ្លៃណាស់ដើម្បីចងដៃកូនប្រុសកូនស្រីហ្នឹងឲ្យមានលុយមានកាក់ហ្នឹងសម្រាប់យកទៅចិញ្ចឹមជីវិតដើម្បីផ្ដួចផ្ដើមគំនិតឲ្យកូនចៅទាំងអស់ហ្នឹងបានរស់ទីចិញ្ចឹមជីវិតបន្តពីម្ដាយឪពុកទាំងសងខាងហ្នឹងបន្តទៀតនឹងហើយគេហៅថាចេរកៈដល់ថ្ងៃយើងថែមមគ្គភៈប្រមាណពីទៅអានថាចេរកាលអញ្ចឹងចេហ្នឹងពីឪពុកម្ដាយសងខាងដល់ចេរកៈហ្នឹងបន្តទៅទៀតបន្តទៅចិញ្ចឹមជីវិតហ្នឹងដោយខ្លួនឯងណាចឹងកាក់ហ្នឹងមាន3ហើយឥឡូវមានមួយទៀតបើគាត់ញឹមមានអ្នកណានៅចិត្តខ្ញុំសួរប៉ុន្តែបងខ្ញុំចិត្តនៅកណ្ដាលព្រះសាស្ត្រម្នាក់ឯងបើឲ្យកាក់មួយទៀតបងប្អូនប្រែថាម៉េចកាក់មួយទៀតដែលឮគេពាក្យខ្មែរយើងនិយាយថាកាក់ស្បាត់ទេកាក់ស្បាត់មានន័យថាឯកសារមួយចំនួនដែលពាក់ព័ន្ធនឹងការរៀបចំមង្គលការហ្នឹងបាទមានដូចទីហោថាជាដូចខ្មែរយើងសពថ្ងៃគេហៅលក្ខន្តិកៈគេថាប្រោមព្រៀងពីឪពុកខាងស្រីពីម្ដាយខាងស្រីប្រោមព្រៀងពីឪពុកខាងប្រុសពីម្ដាយខាងប្រុសហ្នឹងថាมันចូលមកជំពាក់វគ្គវិនជាមួយក្រុមគ្រួសារថ្មីថ្មោងដែលបានរៀបការនោះទេតែសពថ្ងៃខ្ញុំឃើញនៅក្នុងប្រទេសខ្មែរយើងម្ដាយខាងប្រុសហ្នឹងចូលចិត្តតែទៅជ្រៀតជ្រែកក្នុងរឿងរបស់ក្រុមគ្រួសារកូនខាងស្រីហ្នឹងកូនប្រុសស្រីនឹងឈ្លោះគ្នាច្រើនតែម្ដាយខាងប្រុសនឹងជាអ្នកបង្កបញ្ហាហើយបងចឹងទេមានដែរក៏មានដែរកូនម្ដាយឪពុកខាងស្រីនឹងមកមកគោរពបង្កបញ្ហាជាមួយខាងប្រុសនឹងដើម្បីឲ្យកូនទាំងពីរនឹងបាក់បែកគ្នាបាទហ្នឹងមានច្រើនបងប្អូនច្បាស់សពថ្ងៃខ្ញុំមិនដឹងថាគេបានបញ្ជូលណែនាំខ្មែរនឹងយ៉ាងណាយ៉ាងណាទេព្រោះខ្ញុំឆ្ងាយពីច្បាប់នឹងព្រោះខ្ញុំបានជម្រាបហើយខ្ញុំចាកចោលភ្នំពេញតាំងពីឆ្នាំ87ព្រោះយ៉ាងណាបបួលធ្វើការឯណាក៏មិនទៅដែរដោយសារតែពីរឿងមានពាក់ព័ន្ធនឹងរឿងកាក់នឹងផងដែរចាំថ្ងៃក្រោយនិយាយប្រាប់ណែអញ្ចឹងបានខ្ញុំនិយាយថាកាក់នឹងប្រែបាន4យ៉ាងអ្នកខ្លះនៅតែមិនព្រមយល់ទេកាក់នឹងមានន័យថាពាក់ព័ន្ធនឹងពិធីតែព្រះមេត្រីនឹងបានរៀបចំឡើងដើម្បីសំផ្គុំកូនខ្មែរប្រុសស្រីសំផ្គុំគ្រួសារខ្មែរប្រុសស្រីសំផ្គុំច្បាប់ទម្លាប់នគររបស់ខ្មែរនឹងឲ្យមានការរៀបចំធ្វើយ៉ាងណាឲ្យប្រជាពលរដ្ឋ
เอาเมตรีริชกาเอาเปรียมหาสัตว์บอกมากรุบจำนวนนั่งรวมในดัมเบลเอาตัวเตจีนั่งรุงเรื่องเตจีตัวเตจักรปอดบ่าจังยืนเคยท่าเปรียมเมตรีนั่งประอองเมียนตูนตีเจอหน้าบ่าให้ระหูหมดสมัยการในการก่อสร้างตัวเตจีเตจีตัวเตจักรปอดนู่ประอองบางโยเปรียมเมตรีนั่งประชาชนกันไล่ตามเลือก บาเจ็บใจโดยเนื้อประสาบาจวนประสาทบันทีชมาประสาทบันทีไรประสาทมโกโตนี่ยืนตาอยู่จูปองเด้ด้วยค่ะมันเซอร์ประมาณเป็นในสนองสกอร์เชียร์ลายสตรีนุบันตายเกย์ไปที่เยอะแต่ดักโดยเจ็บประสาทประคังในจิตดาบจังเอาโกนขมาเยื่อเจียบรองน้องตัวสกอร์เทปตัย เมียดาใบดานังหายนังเทปตัยในเปรียงเมตรีเพียบนังตัวเตี้ยแต่ชาวฝรั่งหน้านาในกรมปรางบางให้เปรียงเมตรีระบอกมานังท้าเชียร์ใส่รวมระบำในบรรเทาเกย์บรรเทาชั่วในศาสนาบัพพทวรระบอกมาให้ดาชั่วประทองนังท้าอัศราติพ่องไอชมันประตูเนี่ยริชกาขมาสับไงเต้งือพิงวอตึงออกเนี่ยสมัยปอลปอล ที่เยอะเติมสำลับรอเฮาอีกเมียนนาบุยหนึ่งดังเรื่องดังบ้านชบาหลอกไอกระซ้าเติมบ้านติดดอกกําพลางเจ้าต่างปีสมัยอาณาในกรุงปรางโน้มเอาดอกไทยดอกปีสมัยปอลปอลนั่งกับเต็นดอกเจ้าได้บ้าจำเติมไอกระซ้าอ๋อแต่ทำงานเรียนต้องเติมเกี่ยวกับพลางเจ้าเฮาอีเปรียเมตรีนั่งติดเต้าบ้าตบบ้านข้างในเติมเจียอักษรา บ่ายเข้มในใจนี่มันแมนจังประตูริชกามันแมนจังประตูเนี่ยหน้ามันเนี่ยได้หายปีอัศรานังเต้กรุ๊ปยังดังทางเนี่ยต้องออกเนียนนึงมันบานใจเสียตาบัลเลย์เต้บ่าบัลเลย์เลยเบียโยมาสักซานในตามบัวรอดไงต่อเนี่ยคลาคลาครูนแจ้งน้องก็ออกแจ้งได้มันดังทางเกตเรบานประมาณยางให้เมียนบอกกลางยางไม่เมียนตัวในตียางไม่ ดาตัวครองศาสนานังยังไม่ก็เพียงดังได้ใจกระสุดอาจจะรุดหมดเลยบ่าให้จังให้บอสันยิ่งแจ้งไหมเขียมอัดยืนทานวางเนี่ยโซนในมูตสะได้บอกใจปลายแมนเนาะมันเทียมโตจังได้บอตาตานั่งแต่มาครูจะรับครูจะคายนั่งแปลธาตุบองเทียบเทียบสำหรับลามนุนั่งเรียนบองเบียนั่งบองเรียนตัวจอมชอบจัง ไอ้ดอกไอ้ทางบุกเบียนั่งเรียนนู่นเลยเมียนกิเทอร์ปลาทรูทรูดาวดาวใต้ล้วนไอ้บานตะไบดามานั่งมังตะเมียนรัวเต้มันนึกว่าบ้าไอ้บอยใจมันโปร่งโซ่จังมันหายืนมันประตูหน้าเต้ยงกองเฮียนยีได้ปลัวคาบิตาเมาเจ็บกระทากลายยีตะขมายตะมันใจดอกกอมันใจใสกอดหายยังคงกอดไอ้นอนเตรียมมาปลุกเบือบาบยงนอนเปือกคู่คือ นี่ให้กี่ไฮท่าอำนาจในหลงงวงนู่นเกี่ยวกับงวงไทยนั่งง่ายได้เกี่ยวตัวอังสันทานน่าจะมีอาการสำลักนี่รอดง่ายจังฮะเลยก็จังเอาสมัยนั่งแจ้งเว้นบองโอนายเรียนบานไปสนับลือไปเยอะแต่ปลาปลาเตยกลมจอเทียบเนี่ยได้ในเย่ต่อเนี่ยนั่งก่อนจังได้บองโอนแจ้งคลาสิกยมเตยหายก็เตยในเย่ถือมายืนสมรู้คนเนี่ยเตย ผมเอาชลูกเนี่ยต่อสร้างมันไปชลูกเนี่ยเตยยืนคืนเงี้ยจำปาในเยรูไฮชกูดนั่งมันไปเมียนใบเด้ชกูดมวยนั่งแกหายแต่ชกูดนั่งเมียเตี้ยแต่นั่งจุ่มเนื้อไว้มวยต่อยตุ๊กมันพร้อมใจเยอะพอเสร็จนั่งเตยพิจารณาบ่ายชลูกเนี่ยโดยศาสนาครึ่งชลูกเนี่ยจะมวยศาสนาอิสลามไม่จังเตยนั่งง่ายเป็นการพิจารณาไอ้ยืนเยี่ยมมาเนี่ยฝากจองเอาให้สมัยอับปอด อะไรนั่งยืนคืนทาเมียนตารูเรียนเมียนจุดจานจังเอาลูกเชียนไตรนั่งวันจันทร์เอาลูกตกเอาการเอาขมายืนบานเรียนต่อปลายขมายืนวิ่งยืนออกเรียนนอนงอนเพรียนเพียตาปลายยืนมาดองมวยมาดองมวยลางวิ่งไอ้ปลายนั่งวินัยน้องครูตายืนรอไงนั่งไอ้ยืนมันตั้งไอ้เพียตาปลายเดียจุยปั่มปัดในเจ้าการเซ็งเซ็งบ้าง ตาโดยเตี้ยได้ชมตายโซเลงตาบองโอนยืดยืดนั่งกาณาบอยยืดเจ็บไหลดังออกเนื้อตื้อยืดกรอนในโซธาเนี่ยมูตังตะกะเลียงโลเลียเจ้าปอนแรงนางกลางเตะตาเรียจะจองปอนจะพาจะปอนจองสะจะเต้าเจ้าปอนแรงนางกลางผุกเตะยืดโซตะปันนั่งคือเจ้านั่งออกเรียนตะลุยจะบอยยืดเตะปลุกจวบปอนนั่ง
vì ai chỉ vơ, vì ai tới đa pha tình kích này nói chân tới miền cửa thân bạc này bạc trường hay chân tới. Đầm mấy ai chào nó riêng chào, cũng ai chui chào tiếp. Bà chân miền này thà, ở lấy nó việc bàn tôi chào tràn đai, đôi chị dương chân tư. Dương bàn đang đàm cầm na rồi bọc mai dương ca phương cơ vọt năng kịch vừa mai. Hãy quạt chân là xe tục vị ấy. Ba ai có xa bộ ra anh khám ai cứ không bị phục lô khơi bên ai chạy an tê. Bạn ta khám ai dương là thằng ai cao dương đừng riêng phía xa năng tự ọt nha tới chạy bộ lầy hói. Cứ dương tìm phót chạy mưa xa bộ ra năng á. Ai được xong pra phạt co bị xa mai nó bị xe điện chạy. Anh mọt đó khám ai dương phía xa bộ lấy cái xe chạy. Anh đó màu khám ai dương phía bà ca năng xe giang mai chạy mọt đó khám ai dương phía buông thông nô. Và bầu trí cục nô xe giang mạch bàn lạc mà đó xe mây đông cụ lên nô. Và xe giang có kê nô xe giang mạch bàn mà đó xe mây cụ lên rìa hô hai mau mà đó xe mây dương. Chạc bọt nâng, mây nơ cô nâng. Và thì trong số xe bỏ ra nâng thì xe giang mạch. Chẳng miền đây thà ca phất á xo xam xo bây tuôn nâng nơi xa ta tuôn tì mau. Thì nông mau tăng tì dương bè cài bỏ rây nâng tăng tì bạc nông. Nâng màu là hô tỏa đó sập ngày nâng nâng tại sao sập bay tua nâng hơi. Đã chia sọp trên trên nhé. Mai dân hào trên trên nhé. Bạn ta bị đám nâng kia hai bà lấy chia bỏ thiết. Và sao sập bay tua. Ngày dân này bà lấy chia rông nút kia hai bà lấy rông. Bạn ta là bà lấy rông đi. Bà lấy cái miên chua bò kia kia hai bà lấy rông. Bà lấy rông nó miên. Thằng ơ mà phê tham tua hay dương sao mai kơi. Dương lưu sâu ta bà lây râu, bà lây râu, nâng gặp bạc chú mô tha cả lá bà lây râu. Bạn ta ớt đăng tha bà lây râu nâng, chị ấy đi, nè khá nó khẩm xua thôi, bà đăng tê. Bà lây râu nâng cả nà kì dơ tật, bà cóp chú mùi nâng bà lây chìa bà thiên tất các bàn tư chìa đòm bà lây bà ông bà ô. Prao tra, hay bà dương chong tùm bay bà lây chìa bà thiên nâng, chanh tì bà lây râu nâng tới dương trê bàn khlây khlây trùa dùa lô. Nhạc lá nâng đôi chiếc trong bàn dưới phía mùi em trong bò trai ngay nâng đá. Cứ phía tha ạ à, thang kẹ thầm mẹ nhé. Phía nâng miền này tha mạch tư. Ai cả nà đã dương tư xe tùm ruột. Tam phía xa bà lây pin bia mau đại tư chùm lòng vinh mau vinh nâng ạ. Dương khơi nhai. Dương xe chiêng tùm ruột. Tại dương bò trai mạch chân. Chê thầm lòng phía tùm nọt hạ bà phơi tình nào. Nè mình chẳng tê nè bóng phố mà thằng kẹo thầm mẹ nâng mình nên bê thả đào lời thầm đào tê. À thằng đi. À lấy ôi bóng phố thầm bà mơ thầm phơ phá lây. Phơ nơi tam vót bóng phố bàn đăng hai kỳ tê sọc ngay ná. Kỳ tê ô hai thò ngô trường cơ. Hai bàn kẹo mẹ nơi thằng chồng. Thầy nhạc lá nâng kỳ tê sọc ám hai ngô rồi tiết. Nhìn chờ nà thằng kẹ thầm mẹ nâng được xe bàn khuyên trong cực thư nâng nhầm phạc mơ. Xe khóc khóc nìa đai bàn ta lâu được xe chìa bà lây đúng không đây ná. Bà cua sạp thang thang nâng bọn con tay lư tế ra cái hai mà tạ mà thang. Ý à thầy lành con ta mà tay ư á. Đò thầy lành cháu nâng mà thang. Đại lư đế. Chẳng mà tay mà thang nâng bên đây thầm mấy bàn chìa cua thầy lành cháu nâng đò mà thang. Thầy thầy lành con nâng ta mà tay. Bà chẳng tiện nâng nơi pra nông cồng cụ xa nơi lao đi. Tại tại nâng miền này thả chìa thằng qua mùi. Để tìa hò thả dương miền phơi mùi, miền kia mùi nâng. Tại nâng miền này thả bị đám để dương cam được cô ta xa nam. Tại anh cuột. Đó là mặt hàng nâng được mà bị tay. Chẳng bởi dương dơ sâu mà qua lơ. Chẳng nơi nông nâng miền miền phơi quy. Bà dương dây tìa xa xa. Mặt hàng nâng miền ạ cô xa nâng mặt tay tư. Nhìn miền cầu xa lắng mà tài tư, miền phơi tí. Ba, chẳng thang thang nâng kia dùm co từ lưu phơi tí. Hãy đó là kẹ nâng trai tập phơi. Đó là thẹ mẹ nâng. Vì trai mau thẹ thẹ nâng trai mau tham bằng cát. Thơ đồ tí nâng ạ. Vì dư tập ngay hai thơ thì ta phải lấy ăn mặt thẹ. Kẹ nâng trai tha cả lấy mặt cát, mặt cát lưng. Nghe đưa nhầm ba chìm biệt thằng ta mẹ nâng trai tham mộc. Chẳng kẹt thẹt mẹ trai thật lâu để xâm rạp kê bằng cao mùi mây. Đói dớ, lâu bi để nơi nông thang nha. Lâu ạ có xo lăng, lâu cổ xo lăng dô mau lâu nà lõ. Hàng trùm mạnh nâng, lâu nà lõ, càng phụt xa xa nà nâng. Cho bà châu kìa máu bàn cao chịp lâu bay mùi tiết. Xâm rạp đất nôm bòm dù. Chẳng điên này là ạ à, hàng đào nâng trong bà chế ạm phi ạ có xo lăng hơi. Đại trời...
ត្រូវស្ទុយអំពីអេអាកសលផងកសលផងនិយាយត្រូវស្ទុយអំពីអាកសលហើយនៅក្នុងខាងស្ទុយអំពីកសលហើយនៅក្នុងខាងនោះអញ្ចឹងមានន័យថាមានភាថ្មីមួយហ្នឹងត្រូវស្ទុយនិងមានភាពីខាងដើមមកខាងនោះខាងប្រមាញ់មកខាងនោះខាងពុទ្ធសាសនាអញ្ចឹងទៅឲ្យឆាប់យល់អញ្ចឹងព្រះអង្គលោកសំដែងថាអាខាងកៈធម្មៈមិនមែនមាននៅទៀងទេពាក្យហ្នឹងមាននៅស្រុកខ្មែរហ្នឹងយូរណាស់ហើយ ตั้งไปเกณฑ์ตอนบานไปจำลองเพียงเดียวมาลูกยังหายตาเพลย์ได้ยืงจำเริ่มหายสั่งกระดับลูกตำแหน่งใจเมาดำใบเอาทมายนั่งเลยชัวเคลียร์เลยการสำลักเคลียร์ตำดำเยอะปรุงมันตำดำเยอะปุ่นศาสนาลูกหนึ่งง่ายแค่ง่ายหาทางแก่ธรรมะให้แก่ธรรมะนั่งที่บ่ยืงยืงยัวไล่เกี่ยวกับอะไรที่อาจจะดูเหนียบบานยืงยอมเมียนั่งมาด่าข้างดาวมิงเมายืงอ่านให้ แกนั่งกระดาษกระดาษเตยดาษแผลที่ทางจองเมายืนอ่านทำเมียกระเทียะเมียกระเทียะนั่งก็แปรบานโดยเทียไทยเยอะมาสำรับปังกาสำรับปังกาเตี้ยนั่งเอาสูอ่านเตี้ยนั่งเอาสูสตาร์เตี้ยนั่งเอาสูลิยยี่แกหาเมียแกเทียะโน้เพียซาบะไลมันเมียนเตี้ยนั่งกิโยตุแปรบานเตยไอจังเมียนตั้งปีโบรมโบราณเมาตั้งปีสมัยพระเจ้าโบรียืนสมัยบาปโนมโนเมาไอยำตุ่มชาวละรอไง ไอ้ชมบางคืนเปียเมียกระเทาะนั่งจ้าวนั่งในตอนอาโซโบราณตั้งปีสมัยขมายตอนมันไปจำลองบาลีปีนเดียมาเรียนสอบไงเนี่ยบาลีเดียนั่งยำนักลาลายคลาดอยู่แล้วบาลีเดียนั่งยำสมโตปลูกชมไปบานเรียนประมาณได้บาลีเดียนั่งตอนตายชมเจียคืนเจียตาโซขมายเดือดเตยจำลวงนั่งไอ้ดาวจันทร์ไปบุกจับบอลจมูกบาลีจวนดาวไปบอกขมายนั่ง ไอ้เนี่ยคลาเตอร์กับบานในเยธาเมียกระเทาะนั่งเกี่ยวกับตอบอกกี้นั่นเลยดีเนาะยมยัวได้เป็นเด็กชมเตอร์ตอบเป็นดีนั่งดีนั่งเกี่ยมีนาตอบเป็นเกี่ยงหายเพียซาเก้เหมือนแมนเชียซอมสกัดเต้เกี่ยหายเพียซาตอบเก็บเซ็งเซ็งนี้ตอนตายเรียงเรื่องสมเลงเรียงเตอร์นั่งตอบซอมสกัดได้เกี่ยบานเราคืนในนั่งปฏิมโนแต่ซอมสกัดตอบขมายนั่งมีในท่าคือจิตกาสำรังจริง อัมพีบาลัยบอกมาหนังมาเชียอัตโตสัมไรบ่ไอ้ยืนหาตัวนั่งท้าตอมสกัดในข้อเมจังอ่ะเวียนดูชนิดดีบ่บ้านลูกจะแกงคิมจังไอ้ลูกจะแกงช่วยเลือกมาท่าเปี่ยเมฆกระแทะนึกนองอ่ะพิซซาบาลัยนามุ้ยได้ยืนดักโจ้ตัวนั่งไอ้เกี่ยหาท่าเปี่ยนี่เปี่ยเมฆกระแทะตีไอ้มุ้ยเทียดไอ้เกี่ยหาท่าพิซซาสร้างสกัดนั่งไอ้เลือกที่อุติห้อไม่บานท่าเชียสร้างสกัดนู้นบ้าน บ้าอะไรยืนยืนยาวเปียกแกะมวยยาวมาแปรดำใบยืนบางคืนท่าโซนั้งคือเจียโซบาลัยอะไรแกะแกะนั่งบองปอนยืนเบียนตะแกะมาแม่นั่งยืนแปรทับเลยบานให้ที่ซาบาลัยนู้นแต่บัตรนี้ยืนยาวแม่มวยมาเตี้ยยาวมาด่าคางตามในแกะนั่งเตยยืนอ่านทำแม่แกะแต่ในบาลัยจังปีปัญตายืนอัดแปรแม่นั่งบานเต้ปลุกยืนยาวตะบ้า ยังยาวปีไอ้กบาลได้แต่ยังจังยาวปีจะแก่ยังกบาลได้หมายถึงทำแม่แก่ได้จะแก่ยังกบาลได้แต่เอาแต่ยืนจำตาตาโซจะได้ยืนยาวตาด่างดำแก่นั่งมันเหม็นเชี่ยเพียซาบาลัยเต้กิมแม่กระเทะยืนปลายมันบานเต้นั่งบานยืนหาแม่กระเทะบ้านโดยยืนในจำตาจะแก่จะแก่นั่งก็ปลายมาตะเพลย์ได้ แกก็ปลายมาตะเพลย์ได้ตัวแต่ได้ที่เชียร์ปลาเยอะตาใส่ตาหางดาวนัวมันเหม็นเชียร์เพียซาบาลัยเต้ตอนแต่เชียร์แม่กระเทะมาเราใครกล่าวมาตัวบาสนามบานปรุงแม่แม่นั่งเดียร์อายคลายแต่เชียร์เบิร์กปองนั่งก็บานสมรัยดาสามูจีตยังยืนอ่านท้าเลยอ่านแต่ยิบตาบาลัยอ่ะต่อดาสามอ๊อกแกนั่งแต่ยิบเกียร์แม่นั่งแต่ยิบเมียยังไงบานยืนตัวเตะท้ามีเกียร์ ไอ้กีดาเราโมจีตในทางเลือนู้เมียนในตาเคียวแต่ตาเหมือนแม่เรานั่งเมียนในเซิงเต้เมียนในตาอัตโตตะอีดอตะปีนั่งกีเยาแต่ตาฉันยังเตยตาเราโมจีตาเราเยาเมาดำใบสำหรับแอนจังมีกีนั่งอ่ะคือเชียร์เพียตาซอมสกัดหายดอยตาเลงคลายเชียร์สมเลงบาลัยหายนั่งหายกีหายซอมสกัดเมาปีเกสำรังสำรับ เพียตาบาลัยนั่งเอาคลายเมาเชียสำเร็จเพียตาสำไรวัดเท่าแต่ละเชียโซ่ได้เชียปานเยาตัดตะในน้องเพียตาบาลัยน้องดำใบเอาบาดบาลัยเมาที่เพียตาสำไรน้องหายเกี่ยหายท่าโซ่แม่กระเทะหรือก็แม่กระเทะเกี่ยมันแปรตี
chẳng cả na dương môn đừng pre phía xa mà lấy dương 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 từ bo mẹ thẻ năng tranh sân dương từ bị tranh mẹ thẻ năng tranh sân bàn dương pre và lấy năng từ lý nhom thua và riêng và lấy mai thì riêng chăng mai mình qua đây bị chờ na à lâu tay tiếc lâu mình phong thầm ăn rồi thì nó xua tha cho tiếc năng pre thầm mai hay ạ tiếc năng pre thầm mai bà năng mẹ mẹ thẻ bà tiếc năng pre thật tất đó là ạ tiếc năng thì dương ta hàng ba ông bà để xài tiếc tứ ở chân tất tôi những ấy bao gồm tất cứ tôi đừng phương chân ạ tiếc năng phương ơi và ta lấy trăm mươi không do bị ạ tiếc năng mò bạc mẹ thẻ đầm bay ở dương an rùa cái đó ô nấy chân ta sẽ a mau an a cái đó bà ta bà a a ไอ้ตัวดาสระอีนั่งตีตะไดนั่งดาวยิงเยอะโตเมาส์ดาจึงเยอะมุ่ยเทียดอ่านถัดตัดอ่ะไม่มาจำไม่ดาจึงเยอะมุ่ยเทียดดาโตเทียดแบบเทียดอ่ะฮ่าฮ่าฮ่าอ่ะมันเงาดูชมยิงมันยังคลายบองโอนั่งจะล้อมมันแอมท่าอ่ะตีอ่ะตัดเตะแอมท่าอ่ะตีตักตัดเทียดไอ้จังตื้อปองลูกก็ดาเยอะมุ่ยมาเทียดมาจังเอายิงอ่านถัดตัดจังอ่านตัดนั่งปลายดาพลึงตะไดลังนะ แต่ท่าอ่ะตีตะได้แล้วนะบ้านมันอาแปรท่าอยากน้องบ้านเตะตะอยากน้องแกหาแม่กับเพื่อหายไอ้อาในทางใต้มรบอาหนังคือจะแม่กับเพื่อจังใต้บ้านดูเตี้ยมุ้ยเตี้ยชมโยมาไปเจ็บเป็นโจลโดยเพื่อหาอะไรอย่างนี้อะไรอย่างนั้นคือท่ายืนอ่อนอาหนักแม่กับเพื่อโจลบ้านเตะบองเป้าไม่บ้านบ้านบ้าน ព្រោះអរិយៈហ្នឹងកាលណាតែយើងដាក់អាចូលទៅរៃខាងមុខហ្នឹងវាលែងតែជាល្ងងព្រោះនៅក្នុងអសបុរាណរបស់ខ្មែរយើងអានថារៃយៈព្រោះអរិយៈហ្នឹងទុយនឹងរៃយៈអញ្ចឹងរៃយៈហ្នឹងប្រែមកថាម៉េចថាល្ងងដល់តែពេលយើងយកអាហ្នឹងទៅដាក់អ្នកភៈប្រអាចូលមកហើយរៃយៈនៅខាងមុខហ្នឹងវាលែងតែជាចេះហើយ មានន័យថាវាទៅជាអាល្ងងអញ្ចឹងពាក្យហ្នឹងបងប្អូនមានខ្លះណាយើងដាក់បានទេដូចពាក្យអរិយាអញ្ចឹងដាក់អាមគ្គៈហ្នឹងចូលទៅបានទេតែដាក់ទៅវាលែងទៅជាការចេះដឹងខ្ពង់ខ្ពស់បែរជាល្ងងវិញព្រោះអាហ្នឹងនៅក្នុងវាកសាបរបស់ភាសាបាលីហ្នឹងគេហៅនាមសម្គាល់ឬក៏កំណត់របស់សត្វនាមមក មានន័យថាអាដូចជាអាកបីអាគូដែរខ្មែរនៅប្រើដល់សពថ្ងៃពេញពាសប្រទេសខ្មែរទាំងមូលហ្នឹងហើយអញ្ចឹងបងប្អូនមើលយើងដូចថាឥឡូវឈ្មោះខនឹងបងប្អូនឈ្មោះបនឹងបងបងហ្នឹងតែហៅប្អូនណាអខអឯងមកជួយអញតិចមើលអខឯងមកជួយអញតិចមើលអញលើករួយទេរបស់ឲ្យធួនណាអញ្ចឹងអាហ្នឹងគេហៅថាកំណប់សាប់សាប់ពន្យាមរបស់ឈ្មោះណាមួយហ្នឹង จังเบียนในแต่การ่าแต่ยืนโยอานั่งกระดาบิบกระไรเยอะยืนบาดอาหางดาวนุเลยหายตัวยืนอาเจดังบานเฮ้ยเปียน้องบายจะหายท้าอาละงวงวิ่งบาให้ยืนโยเปียนั่งเมาเมาในเย่ต่อต่อตีดปิดดามขมายืนอานท้าเนี่ยมูดอกแรงใจโจมเมาบาอัดอานท้าเนี่ยมูดิแต่อานเนี่ยเมา ไงไปเข้าคะแนนจังอ่ะจังเรียนเปียเข้าคะแนนเชิญการ่ายังอาทำมุกมุกขะกระดอยมุกไอกระดอยในตะลุงตะอ้อนั่งปลัวบ่าปลัวเพียซาบะเลยนั่งมานไปเจ้าเฮ้ยไปเจ้ามูขังดาวนั่งตาจีไม้ไอจังการ่าแต่ยืนเยอะต่อไอมุ้ยจะตาปิดมุกไม้นั่งแปรรูดบาดเฮ้ยดูชมบานเยี่ยงเพียซาบะเลยบะเลยเชียบเทียนกระดอยเชียดอมเทียนกระดอย ที่ดำไปก็ได้หรือก็ไปเร็วนั่งการนาตาเฮียนเยอะไอ้มวยเตอร์ดักดักไทยมวยทิศเปียนั่งไปเตอร์มวยทิศใส่ไงอ่านในกระไดเลยจากนั้นมันก็เอายิงไปยัดด้วยมูฆะมูฆะนั่งแมนเปรย์เตอร์ใส่ที่เปียซาบะเลยขมายดีดามกีเปรย์ทะลุงจ่าจ่านั่งในกระไดคืนนี้นะมูกเอ้ยโกงชมนั่งมูคู่สมองมันจะไอ้เตะมูกนั่งเจี๊ยบแต่บองไตรนั่งแต่เจี๊ยบโอนเปล่านั่งมูก
บ่าให้จังปิดามเกบานตะเตโดยชมูตลาปตาปตรุมตอไงแมนตะปรุมนี่นะปิดามเกหายบ่าปรุมบ่าปรุมนั่งเมียนในทาเชียสลาบ่าเกตุงเรียนตายบ่รอบ่าปรุมหม้อดอสลาอันตะปวดบ่ไรแน่บานเกตุงเรียนตายสตรีโดยปีอันตรานั่งตายสตรีปิดามบ่ไรนู่บ่าจังปิดามเกบานใจไอเนี่ยคลาดได้มันตกเจเตเจตะมาอินใจไทยปิดามเกใส่ปลาเมาหนัง คือเจียมนุได้เจ้าดังคลางง่ายบาสมสมจมเรียนตังปีสมานาในกรมปรางเมาเตะต่อเมาบาเมาเงาะปีตามเกี่ยนายกับบาโมแปรเมาตาสลาบรอนังกระไรตาลานังเรียนเลยนะตาลาบรอสตรายนังยืนเลยขณะกมาทางคือเนื้อเรียนตามเตียงตามสบายเรียนตามปีตามคือเธอเรียนห้า เรียนฮาลังกิทือสลักเลวเตอร์ตกอ้อยสบายนั่งตึงเรียนตึงเรียนนั่งมันเร็วเต้เรียนแตงโตเรียนแตงไตรอับตกตึมเล่ก็ตึงเรียนเตอร์เขานั่งมาได้ตึมเล่นั่งก็เรียนเตอร์ตลาตามเตียงนั่งก็หาบามูบ้านเนี่ยนะหาบามูนั่งตึมได้เรียนมาสู้เขายังไปจุ่ลตอนตีน่าเลยมองเงียบสนามก็ดีสมัยตามขมาเยอะอายุตอบประมุ่ยชนะมันเกี่ยวเอาไอ้มาเรียนเลยสลาอันตะกอดบรายได้ใส่ใจย่อ จำนายบารานะอายุดาวผมใบขนังแกเอาเธอเรียนภาษาประคำแต่ประคำนั่งแมนเรียนมวยเต้เรียนเป็นตับตะเตจีขมานั่งก่อนนาทาเกิดเธอปีเชื่อเธอปีหมอดเธอปีหมอใบเกรียมเธอปีหมอพรมหมอพัวนั่งได้ไอ้จังยืนเจ้าตำปากกายอย่าพร้อมเรียนนะถ้าผมตายเรียนภาษาบาโมยี่อ่อนไหมเสียสบายทำไงในเธอเรียนหาได้ลัง เรียนหาลังหายมาเปียบังเรียนเรียนนั่งมาเปียปุ่นเปียมาเยี่ยงหายถ้าเรียนเรียนนั่งเรียนในทางมาตายนั่งเติร์สตูงเติร์ปุ่นเลยเตี้ยปุ่นเรียนโกนใจนั่งเติร์ดาลปุ่นนั่งเลยบัวเติร์มือกูมือใบเติร์ทำไมนั่งแม่นั่งตุ่มเนยปุ่นเรียนเติร์ตุ่มรอมตาอยู่โกนดาวปุ่มมวยชั้นน้ำดาวปุ่มใบชั้นน้ำบานรุ่นกระไรนั่งเติร์สลาบกระไรรุ่นบารอนั่งเติร์สลาบบารอตลาเกียนเบียนบานใจตั้งไปตายเมาไปตายเมียนาเรียนโจกเรียนโดยปัจจุบัน ไอ้เจ้าเจ้ามาคว้าชมไทยตุ๊กตาเตียงไอ้กุมเอาใจจังตลาเกลือโปรไฟเรียนบานโจกนี่บ้าชมคาพานังกรรมตรายบรรเทาชมในเย้ปีประวัติโบราณประกอบมาเต้ปิดดาวน้องเกออพือดูยืนตอบไงเต้บองโอนชมมันจังเยอะเลยนะชมในเย้ตั้งปีใบปอนแปมร้อยชั้นกลองพอตื่นนอใบปอนชั้นพอตื่นนอ ปีปอนตามรอยชั้นกลองพอตื่นนอถักมาเยื่อปิดตามเกี่ยวมาเอื้องเรียนตามเตะต่อตะโกนอายุดอกตามชั้นดอกประมุ่ยชั้นตะไทรนอบ้านอาจมาเรียนตลาอันตะปวดบะไรหนึ่งบ้านในจุดนายโกนเพราะตะดอกประมุ่ยชั้นบ้านเรียนตลาประคันหนึ่งแป้งเจ้าไอ้เจ้าบอกบอกเจ้าไทยกงยี่ทำไมอย่าเลยยงจื้อไม่ได้เรียนจงตะเนียนตะไทรเพราะแมนเต้กิมันอย่าเลยนะกงใจ ลูกตาแมนยาเลยเต้ลูกตาเย่ดาวสมัยโบราณหน่อยเต้บ่าตรยวลจังพ่อมันมันเมียนตะเตะมานั่งปลอดกลางข้างบ่าให้โดยปีเจอหน้าได้บองโอนเปลือกเขาได้ตาไอ้ยืมเหมือนบานปีจารณาอะไรยืมปีจารณาเปียกแตะมวยอ่ะนะแกนั่งปลายตัดเลยไอ้เตะนั่งปลายทารุ่นจังตะเตะนั่งยืมหายตัดเลยได้สมรับเพื่อเอารุ่น โดยสาเตะสาสาไม่ยืนดังเงาไปมาทาอีทาจิตกากับสำราบกาจังกากับกาเลือกบอกการุ่นจังตือบาเมียนได้ทาปีโซมาขมายปีขมายตือกระหอมไอ้นั่งไงกันหายถามตาบานั่งไงเพียตาบลัยแต่มามัดเปรบานเจริญหน้าบองโอนยืนไวขณีก็สาได้บาอียืนโยดได้จิตจั ด่าอะไรปวกมาปวกคิวปวกหอไม่ก็คือหายสักไอ้จังสักนั่งบ่าเบียนในทาบ่ายืนยอดเตะสนับไปมุกนั่งปลายเมาท่ากาสำลับเราดอกสลับเนี่ยกาสำลับไปสักเตะไอ้จังชมเมนนี่ไอ้ชมจอยบองโอนใจปลาปลายยืนปีตาวเป็นยืนเหมือนอันสักเตะเต้บ่ายืนจังยืนปีปลังบินเงียนุกาปีจารณาโนกีอันท้าเตะ ต่อดาประเอต่อดาประเอใส่ใส่นั่งกาพิจารณาเราพลอยเราลวดกาพิจารณานั่งเมียนในขนมลูกในตาชีวิตรู้ดิมันนุ่งบาดสลับเฮ้ยบาดสลับเฮ้ยนะยืดเวียนกาพิจารณาดิจังไกลลงเอ้ยตั้งแต่ดอกยืดอันทาใส่เตะกาพิจารณาลงเมียนจังยืดในรู้ยืดนอมขณีพิจารณาอังพีเพียบเราลวด
ปีนะยิบจารณาจ้ากลายปิจารณาน้องห้าวยิงหาวท่าปลังวิญญาณในรูไอ้จะดอกแก่แตงเมียนปลังวิญญาณจารณาดิสาแตงจังเมียนปลังวิญญาณจารณาบ่ยิงอ่อนเมียนดาแตงทางตาเมียนใส่หนึ่งจารณาการไอ้ใส่ใส่นั่งเมียนสามบลัยยิงเมาปิเปียใส่ไรใส่ไรนั่งใส่เทียดใส่ไรสู้ใส่ไอ้ยังซ้อมสู้โลกได้เสือตึกประกอบใส่ไอ้รอไงเนี่ยไอ้ทาปีนั่งได้ลือดิแต่ไรแต่ไรนั่งน่ายิงงอมเครียดรอยตักเอาอีกเนี่ยเลือกดอกกลัวเลือกปะจวนบานุลูกซองนาซาได้บาทเวกาเกี่ยหายใส่เสี่ยนั่งไปยาวปีนดีมาสกวนเทรีนุโดยสกวนเทรีนั่งเทียตาขมาให้ยืมบ่เห็นตะปลายเขาสกวนเทรีนั่งกวนแก่ปลายตะกาเลยนะป่าจังช่ำในตัวสกอลต้าช่ำมันป่าดิไซต้าปลายดีนั่งเข้าหน้านั่งกีตาร์นั่งดีสมัยกีจังได้บนตาดอยยิงเยามาปลายเกียร์ซาปลายขมาหลอดเลยขี้คนเทียนั่งเกียร์ซาขมายื้อหายตะกาปะเมียนในทาคุณก้อยคุณนะในเมียนในตามเตะยื้อสอบไงก้อยคุณคุณไหนยื้อตะคุณมือแก่ตะหายตะก้อยคุณยื้อตะคุณมือโกนกระมังเกนั่งก็ก้อยคุณมาปีมกโกนกระมงตะบอเกนั่งอยู่ประจวนชมกอนั่งตรอมันบานตะลานกลางปีนั่งหายกี่หายถักเกยกวนไอ้จังมกมกนรีมันเนี่ยนั่งอาโบจิปกามีในคลังกิธาจังได้นะกิธาจังนะโอ้ยมกมูดูจิปกามกมูดูจิปเรียจังชมมันเตยมาเต้ปลาเมียดาใบดาโลกไอ้กำลับยังก็สำลับจอตะบานเคยมกติดนั่งในกำล้อแรงคลายมาไอ้คางไฟสำลับไปเติมเปียเปียงเติมดอกเรียนคลางไปตรงใบนี่ตูนกระมงสีทิ้งเนี่ยคลาไอ้ยังกูนกระมงในมกสานั่งอ่ะปลายตับกาบานไปไอ้นั่งก็ยืนจังอ่ะยืนจานามือเติมกระมงยำไทยตกวนเทียรีนั่งคังยำไม่หาไปหยิบกาคือลึกอายุจวนน้ำเมียอายุสมได้เปรียกรูมวยถึงมูลปลาเมียนมวยเตี้ยไปยัวละยัวละได้ขนมตักนั่งคือไปฮะกาสับมกเจียมแซ่กาปอเลืองปอทองกาชูกายนั่งบะตะครองตักนั่งง่ายโยมาเปล่าปันนั่งง่ายแต่หายทาคนเทียนั่งทาจิบกานั่งคลานั่งเปล่าแม่ปลอมเยอะเลยอีกรองตักเอาอีนิ่งยีทาปกาดอกโตนั่งมาแปลทาละอดอกทีรีเนาะมาทากลายนั่งง่ายแต่ยืงจังในยีทาเพียซาปลายดอกบอกไม้กาตึงดีน้องยืงอ่านทาเทียทาเต้เต้ปันตายจะบอลดีนั่งกับไทม์รีมูยมาตีได้ยืมตั้งทางไม่กานาตัดไทม์เร็วปีมกแค่เมียนในท่าเตยยิ่งเทียร์เรียบตัวยังเทียร์เลยหายประกาศได้บ้าจังมาละเขยมเจดังใจยำท่าบอลตอนยืมใจตามดีนั่งสกุลเทียรีนั่งเมียนในท่าตรำตรายให้กระทาเลืออายุเลือไอ้นั่งเอาบานแหวนปันตายบอลใจตามเทียร์ตาปลายขมายสกุลเทียตับปันนั่งบานตับดารีมูยมาตีเขาเลยจะดอเรียนั่งเทียเรียนั่งตัวเองเทียนั่งไงเทียนั่งปลายทาปากกายดอเทียเรียนั่งเรียนในถ้าช่วยช่วยจุ่มช่วยเจริญช่วยตัวยืนทาช่วยถูเทียนี่นะแมนปากกายดออยู่นั่งบ้านมันสามสี่เดือนนะดอเทียตัวเต้เทียตัวเต้ยืนตาบลัยแปรมาทาบังกายล้างปากกายล้างกายล้างดอกตาล้างประตอตัวเตี้ยเทียตัวเต้นะก็ตอนเราตัดเทียเรียมอบตัวยี่จะได้ตัดเทียเรียตัวเทียเทียเรียน้องมันเปรย์มาเอาถักช่วยนะได้ประกาศนะเปรย์ถักช่วยบ้าดูเทียซาปลายเปียนั่งไปช่วยได้ไอ้จำรานเต้าตัวเซดาเรามวยเทียช่วยมอบีนะตัดเรามวยเทียมีตัวหนึ่งเปียไปเลยช่วยย่อไปเตยเจี๊ยมันช่วยบึ้งไอ้จังมันเขยมยัยลีนั่งบัวตาย่ำทาบอบอองทุบอองจำรานเปอปตายจ้ำเปอน้องขมิ้นเร็วตีแต่จำรานเปอให้เร็วมาวันนี้แต่เร็วให้เลยช่วยย่อยสมบอบอองวันนี้เอ้ยมาเธอบัวเธอว่ามาเธอก็แต่นั่งเยอะมาวันนี้แม่ช่วยดิไอ้จังมีในทาไปไตรได้กันนายยืนจำรานเปอมาจำรานเปอเย็นโยบานอายุเวงแมนตีเขาหายบอดมาจะมาเดินเปล่าก็หายด่าเร้อนั่งบ้านช่วยช่วยบ้านเวงมาด่าด่าเร้อเมียนในท่าพม่าจะมาเดินเปล่าต้มเย็นโยมช่วยสร้างตองตลาเรียนจังเย็นโยมนั่งออกกระไอแมนหนักมาช่วยเท่านั่งเย็นโยมช่วยมาเว้ยมันเตยยิ่งเลี้ยงยิ่งออกเอาการกัน
បាទប្រិយមិត្តអ្នកស្ដាប់វិទ្យុខ្មែរប៉ុស្តិ៍ជាទីមេត្រីលោកអ្នកទើបតែបានតាមដានស្ដាប់នៅនាទីស្វែងយល់ពីភាសាបាលីឃើញថាមកដល់ទីចុងបញ្ចប់ហើយសម្រាប់ថ្ងៃពុធអាទិត្យនេះខ្ញុំបាទក៏សូមជាស្រ័យផងដែរទៅដល់សំណូមពរបស់ប្រិយមិត្តកាលពីស្ដាប់រាមុនឲ្យលោកចៅកាំងជួយបកប្រែនៅសំណួរជាច្រើនលោះយើងខ្ញុំមិនបានលើកយកមកធ្វើការបកស្រាយទេដោយសារតែគ្រាន់តែអត្ថន័យនៃពាក្យព្រះមេត្រីនោះឃើញថាចំណា
ជាពិសេសទៅទៀតនោះគឺព្រះធេរានុធេរៈគ្រប់ព្រះអង្គហើយខ្ញុំក៏ដឹងថាខ្លួនខ្ញុំក៏ធ្លាប់បួសរៀនដែរបើសិនជាមានស្គមឆ្កងខុសលួសលួសតាហ្នឹងសូមឲ្យព្រះអង្គគ្រប់ព្រះអង្គហ្នឹងមានការភ័យ ត្រៃដល់ខ្ញុំបាទសូមជូនពរព្រះអង្គគ្រប់ព្រះអង្គឲ្យបានប្រជួនវែងដើម្បីបានសិក្សារៀនសូត្រអសរសាស្ត្រខ្មែរយើងជាមួយនឹងខ្ញុំក៏ដូចជាអ្វីដែលមាននៅក្នុងសាលាហ្នឹងផងដែរបាទសូមអរគុណសូមជម្រាបលា ស្ដាប់វិទ្យុខ្មែរប៉ុស្តិ៍ជាទីគោរពរាប់អានកម្មវិធីខ្សែរយៈពេល1ម៉ោងបានមកដល់ទីបញ្ចប់ហើយនាងខ្ញុំជេមីមីនិងសហការីនៃវិទ្យុខ្មែរប៉ុស្តិ៍សូមប្រសិទ្ធពរជ័យសិរីមង្គលជូនដល់ប្រិយមិត្តអ្នកស្ដាប់ឲ្យជួបតែសំណាងល្អសុខភាពបវរប្រសើរនិងជោគជ័យនៅរាល់គ្រប់ភារកិច្ចការងារសូមអរគុណ